ปุ๋ยบ่ขาด บ่ขึ้นราคา กระทรวงเกษตรและสหกรณ์ ร่วมกับผู้ผลิตปุ๋ยรายใหญ่ของไทย สยบข่าวลือปุ๋ยขาดแคลน เพิ่นยืนยันว่าจะบ่ขึ้นราคาปุ๋ย และกะปุ๋ยยังมีอยู่ในสต็อกแน่น 900,000 ตัน กราบสวัสดีพ่อแม่พี่น้องป้องปาย กลับมาพ้อกันมื้อนี้ วันศุกร์ที่ 10 เมษายน 2569 พี่น้อง มื้อนี้คือเก่าพี่น้อง จะพาพี่น้องมาอัปเดตสถานการณ์ราคากลางข้าวเปลือก มื้อนี้ว่าราคาเป็นจั่งใด ก่อนจะหยุดยาวเทศกาลสงกรานต์พี่น้อง กลับมาพ้อกันมื้อนี้วันศุกร์ที่ 10 เมษายนพี่น้อง มื้อนี้จะพาพี่น้องมาอัปเดตราคากลางข้าวเปลือก กระทรวงเกษตรและสหกรณ์เพิ่นยืนยันว่า ปีการผลิต 69/70 พี่น้อง ปุ๋ยจะบ่ขาดแคลน เพราะว่าอยู่ในสต็อกมี 900,000 ตัน ร่วมกับผู้ผลิตปุ๋ยหกรายใหญ่ของประเทศ ยืนยันว่าปุ๋ยบ่ขาดตลาด และกะจะบ่ปรับราคาขึ้น จะตรึงราคาคงเดิม มา มื้อนี้มาเข้าเรื่องกัน มื้อนี้จะพาพี่น้องมารายงานราคากลางข้าวเปลือก ก่อนจะไปรับชมราคากลางข้าวเปลือก มื้อนี้ราคายางแผ่นดิบ คุณภาพดี ความชื้นบ่เกิน 3 เปอร์เซ็นต์ มื้อนี้ปรับลดลง 1 บาทต่อกิโลกรัม ราคาอยู่ที่ 80 บาท 50 สตางค์ ยางแผ่นรมควันชั้น 3 มื้อนี้ก็ปรับลดลง 1 บาทต่อกิโลกรัม ราคาอยู่ 83 บาท 50 สตางค์ ส่วนน้ำยางสดมื้อนี้ราคาคงที่ 84 บาทต่อกิโลกรัม ยางก้อนถ้วย DRC 100 เปอร์เซ็นต์ มื้อนี้ราคานิ่งอยู่ที่ 64 บาท 70 สตางค์พี่น้อง ยางก้อนถ้วย DRC 50 เปอร์เซ็นต์ มื้อนี้ราคาคงที่ 32 บาท 35 สตางค์ต่อกิโลกรัม นี่ก็เป็นราคากลางยางพาราประจำวันที่ 10 เมษายน ก่อนหยุดยาวสงกรานต์พี่น้อง มาต่อกันที่ราคากลางข้าวเปลือก เจ้านาปังข้าวเกี่ยวสด มื้อนี้ราคาปรับลดลงหลายจังหวัด แล้วก็ราคาคงที่ วันพุธที่ผ่านมาราคาปรับขึ้น ส่วนวันศุกร์นี่ราคาปรับลด บ่ว่าจะเป็นกรุงเทพมหานคร มื้อนี้ก็ปรับลดลง เหลืออยู่ตันละ 6,200 ถึง 6,600 บาทต่อตัน ฉะเชิงเทรามื้อนี้ก็ขยับลดลง 6,200 ถึง 6,600 บาทต่อตัน ชัยนาทก็ปรับลดลง 6,000 ถึง 6,400 บาทต่อตัน แล้วก็นครนายกมื้อนี้ก็ปรับลดลง 6,100 ถึง 6,500 บาทต่อตันพี่น้อง พระนครศรีอยุธยาก็ปรับลดลง 6,000 ถึง 6,400 บาทต่อตัน ส่วนพิษณุโลกมื้อนี้ก็ปรับลดลง 6,000 ถึง 6,400 บาทต่อตันพี่น้อง ส่วนกาญจนบุรีมื้อนี้ราคาคงที่ 6,300 ถึง 6,700 บาทต่อตัน นนทบุรีก็ราคาคงที่ 6,300 ถึง 6,700 บาทต่อตัน นครปฐม 6,100 ถึง 6,500 บาทต่อตัน ก็ราคานิ่งคงที่พี่น้อง ปทุมธานี 6,200 ถึง 6,600 บาทต่อตัน เพชรบุรีมื้อนี้ 6,100 ถึง 6,500 บาทต่อตัน ก็ราคายังคงที่ สิงห์บุรี 6,100 ถึง 6,500 บาทต่อตัน สุพรรณบุรีมื้อนี้ราคานิ่งอยู่ที่ 6,100 ถึง 6,500 บาทต่อตันพี่น้อง ราชบุรี 6,200 ถึง 6,600 บาทต่อตัน ก็ราคาคงที่ กำแพงเพชรมื้อนี้ 6,000 ถึง 6,400 บาทต่อตัน ก็ราคาคงที่ พิจิตรมื้อนี้ 6,100 ถึง 6,500 บาทต่อตัน นครสวรรค์ 6,000 ถึง 6,400 บาทต่อตัน ก็ราคาคงที่ เพชรบูรณ์มื้อนี้ 6,000 ถึง 6,400 บาทต่อตัน ก็ราคายังนิ่งอยู่พี่น้อง อุตรดิตถ์มื้อนี้ 6,100 ถึง 6,500 บาทต่อตัน ราคาคงที่ นครศรีธรรมราชมื้อนี้ราคานิ่งอยู่ 6,600 ถึง 7,000 บาทต่อตัน นี่ก็เป็นราคากลางข้าวเปลือกเจ้านาปังข้าวเกี่ยวสดพี่น้อง มาต่อกันที่ข้าวเปลือกหอมปทุมธานีข้าวเกี่ยวสด มื้อนี้กรุงเทพมหานครก็ขยับลดลง เหลืออยู่ตันละ 8,600 บาทต่อตัน สิงห์บุรีมื้อนี้ราคาคงที่ 6,300 ถึง 6,600 บาทต่อตัน ข้าวเปลือกหอมปทุมข้าวเกี่ยวสดพี่น้อง ส่วนข้าวเปลือกเหนียว กข 6 มื้อนี้ข้าวแห้งความชื้นบ่เกิน 15 เปอร์เซ็นต์ ข้าวนาปี ปี 68/69 มื้อนี้ ขอนแก่น 12,000 ถึง 12,500 บาทต่อตัน กะราคาคงที่ อุดรธานี 11,500 ถึง 12,200 บาทต่อตัน กะราคายังคงที่ บุรีรัมย์มื้อนี้ ราคาข้าวเปลือกหอมมะลิ ข้าวนาปี ปี 68/69 บุรีรัมย์มื้อนี้ 16,900 ถึง 17,400 บาทต่อตันพี่น้อง นครราชสีมากะราคาคงที่ 16,800 ถึง 17,400 บาทต่อตัน ร้อยเอ็ดมื้อนี้ 16,500 ถึง 17,500 บาทต่อตัน ขอนแก่นมื้อนี้ 16,000 ถึง 17,500 บาทต่อตัน แล้วกะยโสธร 16,500 ถึง 17,500 บาทต่อตัน อุดรธานี 15,500 ถึง 16,700 บาทต่อตัน อุบลราชธานีราคาคงที่ 16,500 ถึง 17,000 บาทต่อตัน แล้วกะศรีสะเกษ 16,500 ถึง 17,500 บาทต่อตัน แล้วกะสุรินทร์มื้อนี้ ราคาคงที่ 16,800 ถึง 17,200 บาทต่อตัน นี่เป็นราคาข้าวเปลือกหอมมะลิข้าวนาปี ปี 68/69 ข้าวแห้งความชื้นบ่เกิน 15 เปอร์เซ็นต์ ราคากลางประจำวันศุกร์ที่ 10 เมษายน 2569 พี่น้อง ช่วงนี้กะอากาศร้อนแฮงพี่น้อง แดดกะจ้าพี่น้อง กะหลีกเลี่ยงออกที่ที่แจ้งเด้อพี่น้อง เพราะว่าช่วงนี้กะอากาศร้อน เดี๋ยวจะเสี่ยงต่อการเป็นลมแดดพี่น้อง หรือเป็นโรคฮีทสโตรกพี่น้อง กะเป็นกำลังใจพี่น้องเกษตรกรชาวไร่ชาวนาพี่น้อง ถึงน้ำมันจะแพง แต่เฮ็ดจั่งใดได้พี่น้อง พี่น้องเกษตรกรเฮากะต้องเฮ็ดสู้ต่อไปพี่น้อง หวังว่าราคาผลผลิตปี 69/70 ราคาข้าวน่าจะไปทิศทางที่ดี ส่วนราคากลางมื้อนี้ปรับลดส่วนหลายพี่น้อง สำหรับคลิปนี้กล่าวคำว่าสวัสดีครับ พ้อกันใหม่คลิปหน้าครับ สู้ๆ ไปนำกัน